한테 미친 거 아니야? 아니 또 우한 거 하시죠. 하트. 나 뛰어? 아니 안 뛸 거야? 안 뛰어? 뭐? 안 뛸 거냐고. 그 뭐야? 그럼 빨리 뛰어. 여기 1시간 넘는다고 했잖아. 같이 뛰어달라고 해. 내 안경. 조 애들 뛰는디? 조애들은 뛰어야지. 애들 조애들은 뛰어야지. 우리 안 뵌 게 하나 무서움이 없구만. 도리도리 아도리. 어이 먼 산을 보고 뛰셈. 찍어준대 앞에. 오. 여기까지 올라오는데 이거. 이거 끊어지는 줄 알았는데 방금? 내 차례요. 내 차례요. 오 이중캥. 왜 못 뛰어? 야 그냥 뛰어. 비겨. 그냥 뛰어. 좋아도 9m 10m 가는 거야? 그렇지 가겠지. 역시 조물개구만. 무지개가 피는데. 무지개 안 뛰는 거 같은데? 안 되었어? 나 방금 뛴 거 같은데. 상상으로 상상으로? 나 뛴 거 같아. 상상으로 뛰었는데 이거? 체감상 뛰었구만. 신나게 한번 뛰어. 바로 가. 얘못 뛰겠대. 어이. 야 막아. 왜 뛰는 거요? 막아. 망설이지 말고 뛰셈. 어이 저기 봐. 안경 주셈. 크리스탈 보고 뛰어 크리스탈. 뭐 하는 거요? 주변 사람들 겁주고만 나오는 거 봐. 아까 금 뛰지 않았어? 예? 뭐요? 뭐 뛰는 거요? 얘 뭐라고 하지 않아 방금? 찐거 같은데. 물이 아니라 땀 근데 같은데. 생각보다 깊게 안 들어가던데? 나 이렇게 했는데 내가 이렇게 금방 올라오더라고. 이렇게 돼서 그런가 금방 올라왔어 나. 금방 내가 올라왔어. 너 뛰고 끝날 것 같아. 저기서 뺀이야. 밟을 게 없는데. 와. 간다. 간다. 아직 지나가고. 스탑. 아이 아. 야 이제 뛰어. 이제 뛰어. 할 수 있어. 이제 뛰어. 아니야. 다시. 어이 앞에 크리스탈을 보셈. 하나 둘 셋. 고! 안 나와. 안 나와. 나왔어. 자 이제 술 먹자. 복달 뛰셈. 10m. 아니 왜? 열심히 해서 뛰어. 잠깐 이준이 올라올 때까지 맥주 한 잔만 더 먹고 오자. 맥주 한 잔 더 먹고 오게. 술 안주인데. 나 이거 주변에서 다 잼매갔던 거 같은데 이게 다 풀렸더라고 이게. 무서운 곳이구만. 근데 이퀄라이징 하면 어떻게는 안 좋아. 여기서 이퀄라이징 하고 이제 뛰어야지. 나야! 여기 뛰려고? 맨 끝에 말고 저거. 네 나와있어. 이준이 표정이 똥 씹었는데? 뭐 박사 쓰려고? 아 벗겼어? 하는 거 아니야? 10m 찍어주나? 여기 찍어줄게. 아 찍어달라고 해. 아니 얘기해. 같이 떨어져 달라고. 얘기해. 투게더 다이빙. 이제 이준이 데리고 올라가면 돼. 이준이 데리고 올라가면 돼. 거의 10m? 10m 간대. 몰라 나 여기가 우리 입 벌리고 뛰었나봐. 먹었어? 여기가 아빠 여기가.
야 아니 된 거 아니야? 근육 안 쏘가. 이를 악물고 뛰었구만. 야 맥주 한잔 먹고 뛰어. 뛰면 안 돼? 몰라. 이게 아까 그분 뛰었던 것처럼 옆에서 같이 뛰어서 찍어달라고. 우리가 같이 떨어진 거 영상 편집하면 종훈이 형 좋아하겠는데? 달라가면 되잖아. 이거요? 2m 5. 이건 안 걸었을 거야. 아직 뛴대 10m. 아 진짜? 10m나 뛰자. 우와. 가. 아 10m는 워터 주시면 워터. 아직 뛸 때 옆에서 같이 딱 점프하면서. 쥐고 들어와서 아픈 건가? 여기. 이퀄라이징 아이스. 근데 바로 뒤에 바로 뛰어야지. 10m. Can you jump together? 카메라 together? 너랑 같이. Here. 10, 10. 10. 10. 떨리냐? 아 여기 너무 가까워서 내가 저기. 오케이. 오 여기 좀 떨린다. 여기 너무 여기 가까워요. 뛰어 그럼 여기. 아 여기 뛰어야지. 얘가 짐이 돼서. 여기 너무 가까워서. 한 말씀 해주셔. 뭐? 그냥 뛰는 거요. 뭐? 어이, 파이팅 하시오. 1, 2, 3 같이 뛰는겨. 어씨. 하나. 오케이 고. 어씨. 우와. 야 물새 봐. 빨리 올라오는데 이거? 나이스. No down, no down. No next. 좋아.